분주한 일상, 쉼 없이 달려가는 우리에게 자연은 작은 틈을 선물합니다. 그 틈 사이로 스며드는 평온, 느껴보신 적 있으신가요? 숲길을 천천히 걷는 동안, 잔디밭에 앉아 하늘을 바라보는 순간, 복잡했던 마음은 어느새 고요해집니다. 자연은 우리에게 비어있는 공간을 제공하고 그 안에서 우리는 진정한 자신과 마주할 수 있습니다. 괜찮지 않다고 솔직하게 말해도 괜찮습니다. 꾸밈없이 자신을 드러낼 때 비로소 진정한 소통이 시작됩니다. 잠시 멈춰 명상하는 시간을 가져보세요. 단 몇 분이라도 좋습니다. 조용한 시간을 통해 스트레스를 해소하고 내면의 평화를 찾을 수 있습니다. 자연 속 작은 틈, 그곳에서 평온을 발견하고 진정한 자신을 찾아가는 여정을 시작해보세요.